มาค่ะ คลิปนี้เอื้อยนภาเอเตอร์ เอื้อยนภามากินนี่ค่ะ ปั้นตุ๊กตาเรียบร้อยแล้วก็นี่บ่ค่ะ พามากินต้มเส้นหมี่เนาะ มา ต้มใส่ไข่เนอะเจ้าเด้อ แล้วก็ใส่ผัก นี่จ้า กินกับนี่บ่ค่ะ นี่ มาจ้ะ อากาศดีปานนี้ มากินต้มเส้นหมี่เนาะ แล้วก็กับพี่อันตุ๊กตาหิมะเด้อ ต้มเส้นหมี่ใส่ไข่ค่ะ ฮ้อน ฮ้อน ฮ้อนอยู่ มันก็สดชื่นเด้อค่ะนี่ มาจ้า โอ้ย เป็นตาแซ่บ มันฮ้อนอยู่ค่ะ อื้อหือ เหมาะเลยเนาะค่ะเนาะ เข้าบรรยากาศเลย ต้มหมี่ฮ้อนๆ อากาศเย็นๆ ซะ ลมพัดเบาๆ กินบ่ค่ะ บัดนี้ก็ได้ โอ้ ฮ้อนเลยค่ะนี่ พี่อันตุ๊กตา กินไปด้วยกันเด้อ กินเป็นหมู่กัน บ้า แซ่บปานนี้ค่ะเนาะ ได้บรรยากาศนำ พากินต้มเส้นหมี่แซ่บๆ เด้อจ้ะเด้อ มาเด้อ อ่ะ กินอีกคำหนึ่งนำเอื้อยเนาะค่ะเนาะ นะ